Nah, ini mas, aku makan senang ya. Ming dong, tiba kah? Ya, jang ke tangan yang parah gini. Cuk, ini cuma biar orang play mobile di channel bang-bang. Mentai, wek nang genyum lain yang berkenang account mode. Dari yang lain lu wek magic channel. Ini ya, link ok mà dong, mơ ba. Nah, hai. Nhìn chẳng ở từ xa ta nhỏ mình bị tàu gameplay chạy chuẩn là theo là sẽ bán record nó nè nhớ là bây giờ nhóm là bây nhóm lý rèn chẳng ta nhóm ở chơi dùm mùi ở thêm mê tỏ đang ngay chẳng nhỏ bán thì còn chẳng sâu đi phóng chẳng là nè tôi sẽ nói video magic chat mà game tới chẳng mẹ nó cứ nhóm lên ở tùm rung dragon đấy ở lại nhóm đã ở xa ta early game chẳng cứ nhóm bên bên đi đã chìm commander như thế vì chụp sạch à nè dạ chúng mình lại khá có chơi lên nè nghe nhóm có chơi lên này chúng tôi hiện lên nhờ tôi đang ip vậy nè như thế nhóm chơi lên nhóm chơi lên mà hai chiều cả là hai mặt hai đi giờ là em tình ban chẳng y mua ấy ok đã chẳng y châu tại ta sân tới early game giờ mình toàn phải gì đã lâu thôn châu đấy nhưng mình nhưng miệng ấy nhầm đạn đang châu sân ấy ra thì những early game bọn mình cạo mình ấy chả là nó nhỉ nắng hay xong tôi khoáng vùng sao mà nhập bàn phô vi đổ để tới vi đổ áp bê nhau record hay nó nhỉ miền dưới cái chrome phone tê màu thì đọc bê tê phải đánh record cho lê vi đổ nó xì lòng mà phải buồn kia còn anh chờ mà phải buồn kia nó nhỉ chỗ sọt tay mặt đâu mà nhân chân ở là ưu dân chân kia mà vẽ ấy đấy xem miếng sọ cải buôn như thế mà chỉ chết ở như thế ngày nó cứ nhầm bạc cuốn này thì phần tử sản nó cứ ngày nó ngày bởi nhầm bạc cuốn mà chỉ chết nó lời play là play game dương chạy cho chúng mua lấy anh kia là cái này mà chỉ chạy lời lên vài lần tên là đã thang phi châu sân là bởi dương là áp sốt bọn miền ở bộ phụ ở dragon đấy cho nhầm đại nhưng mà toàn tên hero ấy thiệt đấy tục và năng bây ở dân xong đọc bôi của đọc thầm đọc của lái với bạn internet chứ nè rồi nè giờ là đang mở máy trong lên thang bốn nè kèm đi chứ anh chán chết ok vậy anh đang chán mẹ nó nên buồn chiêm thế đó ông buồn chiêm tiết bị o sao bài chiêm nó nè chẳng bị vẹt cho ốc nha thầy mặt đông à ốc cái mì á ôi hà đất ấy ná ở bên là bởi nhóm trong bán đã thay cái đề cho mình lõi chiên Lolita nhóm tình thay cái đề mà chuyển đồ Lolita chá nà ok bàn xử lông bàn là khai nhất thì nhiều lõm đẹp oh my god ở đây là tục ăn đi nhưng tục về là chỉ muốn đồng văn lờ về lại bàn lỡ việc bàn châu khné việc bàn bột hero mà là về tiền nhá đây là hero không đang với miền skill chứ phụ nữ chơi lên nhầm kẹp nào chơi lên nhá rồi đấy đôi nhầm chơi lên nhá nhầm từ bốn nhầm hiện lên nãy đây chờ an skill vi an là cái nào tha strategy ha strategy được sao bột hero chứ anh lấy những tranh bay vẽ cho khné là bao bây giờ sẽ xoay chim cho phần 4 đấy early game nhưng ở chim thì tới cho chẳng đọc chiên này tay giặt lên game lại game mà chim mà game anh đo sản sắp anh sổ xài sắp á bà lấy cô giờ vậy chứ cái giờ là thật lý anh á dù lê là dù kịch khó thầm đoàn tay quá chỉ xì như thế bây vẹn thử bóng tỷ 4 nhưng thuộc cả được hero được rồi ai thầm chá nè dương nè chiêm tích miền ở địa phiệp ở địa bàn môn kì nè chiêm chở anh kia được khỏi kia đấy chẳng vì ọc là bỏ lòi xò hèo xò chân này ok dì long và lê ok nice one và đơn lụ mì dài cháu đã dì long cho ra còn nhưng chừng một bầy ấy thèn bí cọp xì đèm ở đó ai bày bà này nhớ thân tùm rung ra gón vì một sơi khăn ấy là nà bê tế nhóm khai tùm rung mây thôi bảo bày mày đấy oh my god well về bì mồm chứ em thấy cao về là bản tiết cọp gì mà đâu mà nó lấy lên thua cả chơi bài đi đấy chùm bùi là enemy mà
จังในออสเตรเลียยมแผ่วแผ่วท่าเออยังเถิดกาคลองแกมนั้นคือยังเถิดกาพัดดาวตะเลอเออตุ่มรงเลนออสเตรเลียจะแต่ฮาร์โอ้ยแต่เวียเถิดมินตุ่มรงเลนในขันช่วยได้ทางเลยเยอะนะคือแทงฟรีคือหุบเนี่ยปอดเลือดนั่นนี่อันนั้นเวียตุ่มรงเลนพอจะอะไรเวียนี่อาจจะช่วยอยู่ในบ้านนั่นแต่มาดองนั่นนี่มาก็สตรีแต่มาดองชีชีมาคิโนโอเคเวลเออเวลยังจะบานแบบบ่อยหลายเนี่ยแต่ฮีโร่ใบโจกเนี้ยบานแบบปีฮีโร่แบบปีใบโจกเนี้ยบานแบบใบเนี่ยงานนั่งทำการอัปเกรดฮีโร่นะผมมีนักดูเจอพี่อ่ะหกเอชดีอัมหกก่อนออกในก่อนเชลลิงเอาแบบมาจิกแชร์นั่นไงยมเปลี่ยนลิงก่อนเอาเปลี่ยนก่อนเลยสวยขนาดเป็นระบบเนี่ยแต่แบบมาจิกแชร์ได้ยังสวยไปยังระบบเล่นแต่ได้มือก็รุกก็ใกล้ได้ไงแบบนั้นบทสนิยมนี่แบบแรงกันเลยแกนี่ยายจันเยอะเยอะจันแต่มาดองอ่ะโอเคออปีเนี่ยเอาเชียมเตจ์เจ้อากายมีลัสมินสกิปปลาเดอโอเคเอาหนักมันมวยได้มวยโอเคเอาเชียมไปยติดได้คู่ซ้อมยังจันก็ได้เชียมเตจ์เดี๋ยวแต่ใบบ่อยวิบานบุกวิบานบุกสกิลพอตราก่อนนะจ๊ะนะบานผมมวยบุกสกิลตราก่อนกันนะคลังสีล่องอากาศยะดับบาซีโจวิ้งเดือดมีอะไรเต้โอเคยังยังคอมเมนเดอร์ยังแบนนี่ไปสู่ถอนยังจูบซับยังแบบยังไฟยังได้ทำยังอ่ะได้ไอ้ก็ชนะได้เยอะทั้งเบนนี่โจตัดแล้วก็เบนนี่โจตัดแล้วสั่งสั่งมองไปเบนนี่นะคลาดคันเยอะนั่นคือสั่งไปเยอะหรอกเลยก็จุกเนอะกินคืออยู่เบนโดโอเคคลาดคันสั่งเบนนี่คลาดจะโกนใจของเบนนี่จริงอะไรยังจะไหนออกปีเมื่อวันพวันโกลอัดเป็นเฮโร่นะแต่อย่างนั้นนะยังยังสิลองดักสิลองแต่มาดองมาไว้หลังชิมโอ้ my god แบลแบลจะบางแบบใบน้องในฉากบางแบบปีจะกอบสตรีจำลองอย่าตั้งตราตราในนั้นตราตราก่อนนั้นยังเพิ่งเหลือลิงก่อนวันพันแต่ยังไม่ถ่ายการลิงก่อนลิงโจมาคือทางกอบสตรีจำลองเชื่อใจอาระยังจ้องมาแบบเลยเชียวดูสถานะอาระบาหกบอกว่าสวยโอ้บอลเลยสวยเอ้ยบอลเลยก็จ้องหวานน้องนี้อะไรแบบนั้นดับแวร์ปีขอปีขอบแต่ไม่ลองเวียนขอเกี่ยวกับบ้านกบเกี่ยวกับฮอสต์ตอยนะคือไงกบฮอสต์ตอยคือกบฮอสต์ตอยฉันตายตอนดึงชันชนะเลยโอ้ my god อันชนะแกมนี่ก็อันชนะหรอกเนี่ยดูสิแต่ยังเนื้อซอชังอีได้ตัวอ่อนสำคัญสกิลได้แต่ไม่ลองโอเคชีชีร้อยเพื่อนแบบบุญชีมซอจะฮอกซัดเลยสิปิ้นนะโอเคดอกโกลยังได้นอกเล่นพิมซ้อมกับบ้านดอกล้างวิบันอินเทรโอเวลวันเลอร์มาดอลให้นอกนี่ดูเวลจอมวยดาวเวลเลอร์โชว์ปันนะยังได้วิมินสกิลพอฮีโร่เหมือนมวยใช่ไหมนะพอกรมฮีโร่เหมือนฮีโร่ยังหันละกรมโอเคจังเลยตรงจังไต้วิมินแทงปีวิมินอาเปะวิมินอาไปตองอีสเวสเทิร์นดีเซอร์ตโอ้ชอบนะยมตำรวจยมจะจัดเล่นยังไงตรากรอนมวยซาซินผมมวยตรากรอนผมมวยหรือก็ซาซินผมมวยตำรวจยมเล่นไม่จะมาเล่นยังบอกจะเล่นไม่ยังหรอกเฮ้ยไม่ครั้งมาตั้งยังว่าจะเล่นไม่จีสามไม่ถ่ายการเฮโร่แทงไอ้มวยช้างโดยเฉพาะมินกระโดดกระชากหรือก็มินทั่วเนื้อแอมหรอตำรวจไม่เอาใครเลยแบงค์ชี้ชี้บาดาหายบาดาออกนี่จัดสมุดคะแนนแต่ไปกดออกดับมวยเชียมสองสับพุ่ยแต่หมดแล้วมาบันผลโกลไทม์แต่ก็ยังไล่มาไปปรามโกลไล่เดอะเมนเฮโร่จังหวะสักไก่ไทเกอร์บราเดอร์วอร์รี่ไนเหมือนแต่สักไก่แบบปีไอเดอะนี่จริงเหรอแต่เอาได้เดอะบาซิเอชเวกแฮดเวกแฮดแทงยิงจังหวะแต่ไก่แบบปีก็ดันไม่แข็งเลยเวกแฮดสกิลนะขาดพอสกิลแทงนะแล้วไปยังดักแทงปีจังฮีโร่ได้ยังมีต้องเอาเวลาอับสอบเคยหรอกให้สิลองไอ้หลังอับสอบก่อนช่างอีเวลสลับอับสอบมาดึง
World of Flames Oh my god เพลิงชื้อแล้วหน้าปลาเลยอ่ะประชาชนยังเมนลิงเยอะๆกับสี่อย่างมาต้องโอ้หมดมีอะไรได้ยังชี้ๆเนี่ยเนาะใครมวยอย่างไฟบ้านได้ไหมเดี๋ยวติดยังบ้านตราก่อนหวยยังเทก้ามันแอบเทียดส้นกับบ้านลิงกับบ้านได้แก่ยังบ้านมวยหน้ากับบ้านได้ตามมวยหน้ากับบ้านจบตำรงมวยตำรงตราก่อนเยอะเอาแค่ดำเอาเงินเฮโร่เรือหายทำไหมอะไรเกี่ยมองเกี่ยเรื่องเกี่ยบกมันหรือว่าไรพี่เฉินอ่ะบกมันหรือทั้งได้สอนเลยเนี่ยในมูลิฟีเรื่องคือกี่ยอนอะไรยมจกไอทัมซาเมฮาร์โรนจังมาซะเนี่ยขอไอ้กี่เฉินเรื่องยมเต้นยมมันลุ่ยเช้าอ่ะเนี่ยเอริเซลไอ้พี่จันใส่ทิ้งกี่เลนไงพี่จันบอกกี่เลนมาร์คสแมนหมดกี่ยอนเอริเซลไอ้ซาเมฮาร์โรนช่วยโอเคคารินาถ่ายการ์ดดิบักบกมันเลยละมูลิเจอร์โอเคยังดัดแทงปีอะได้บาซีบาซีบาแบบนี่เราไอ้ปันปันราเดอร์ส่วนโอเคนายชวนยังใช้ยังถ่ายกาบุกยังได้ใครบ้านปีเนี่ยตัวเราไปดัดลิงดึงดัดส่วนหนึ่งเจ้าอะเคยให้เรายังต้องออสไลน์อับสอบอ่ะดูซ่ายังเล่นลงแทงปีไปยังแทงบุ้นabsorb ร่างเฉยนั่นติดเกมเป็นลิงบาดให้ลิงเกย์ไปปีแต่โอ้ my god แต่ลิงเกย์เธอไปแล้วให้ปราดเด้อปราดเดอร์ลิงเงาะงับงับโปรงับฮ่าฮ่าติดต๊อกไปโปรติดต๊อกบุญไปกันแล้วมั้ยยังได้เล่นอย่างมาชิกแชร์ต้องเบียร์ไซเลอร์สลักเบียร์หรือสนามยังได้ฮะทะเลได้ทะเลให้เราอย่างจองบ้านเยอะเบคลาโอติงบ้านฮีโร่ปีปีเนี่ยปีมวยปีเนี่ยได้รายเทียมทำมาเนี่ยเทียบยอดผมทะเลมาจังจีโอเคแวลยังอาจจะแบบใบบานนิมพอลุ่นอะไรเช้านี่ลุ่นสิลองเช้าติงแวลไปแวลแต่การแวลแต่การปีสลักเตะเลยแวลปีสลักเตะบ้านแบบใบใหญ่จังลุ่นสิลองเช้าไปแจ้งผมต่ออ่านทุ่งนอกในจมูกต่อเนี่ยจมูกดาวเลดแกมยุ่มหนึ่งมาจิกเช่ยยุ่มสุกาโพบริษัทแล้วยุ่มจุ่มมูลมาจิกเช่ยเหมือนเดิมสบายเนี่ยเนี่ยนอกให้บริษัทเนี่ยนอกในใจเล่นสบายเหมือนเดิมแบบมาจิกเช่ยนะเล่นบอกแวะให้จ้องเล่นแวะแต่แวะจ้องแวะแต่บอดตั้งจัดบอดมือจัดโดยยิงเล่นแรงไงเล่นแรงมือจัดมอนในนอกในโซโล่ที่ยุ่มแต่นี้ท่านในนอกมือจัดนองจมูกยังทิมเมทอ่ะจมูกยังอินดี้จมูกยังทิมเมทวันนั้นนอกเนี่ยเล่นในยังมวยสมาร์ตอ่ะคือยังมันมือจัดมวยนะเก๋สำคัญยังไอ้มือจัดมวยเกมสาวอ่ะแหละสลับกับยังในยังจองบานสิ่งนั้นยังบอกย่อได้ใจยังบอกเล่นซาซินใบยังแต่พอยังด่ารีกับมันไลน์อัพยังย่อตราก่อนแบบมวยซาซินใบใจยังบอกเล่นได้ยังโมดิฟายแบบคลาสจ้านะยังย่อตราก่อนแบบมวยแทงปีจมวยแบบสเตอร์ดิเซอร์ปีจมวยนะบอกเราแบบปีเนี่ยยังได้แบบเวลีบาลเลอร์เวทเทียดด้วยคณีจังไปบอกแล้วแม่ชิมเป็นสเตนดิสเซอร์อะพอไปโตนั่งยังมันจะอัดบ้านอ่านแต่ชิมวยเกี้ยเนี่ยนั่งไปบอกแล้วแม่มีนอาโรราชิมวยนั่งอิโดรากันยันเตะบ้านชิมวยนั่งยิปเปตโกแล้วแค่ไหนยังเรื่องไอทัมจะไหนคุยเอาไว้แจ้งหรอกนี่โอเคบางสเปอร์ได้ไทยเกลียวยังสเปอร์นั่งเวียช่วยยังมานาจัดเป็นยานะไทยเรียงตันสีลองอัดยอเต้สีลองตุ่มหลุดชาวมันบุบเลยนะดาวมือช่วยเวียจัดเป็นส่วนลูกของมาฮ่าฮ่าแย่เลยมันส่วนช่วยเวียไรแกมันมาแต่ยังอัดเป็นเรื่องลิงไงหรือซาแต่ยังเป็นบานบานมาสนิบานบานบานแบบปีก็อาจจะเป็นบานไหมมาแต่ผมเป็นลิงไม่โดนส่วนจอเดี๋ยวได้สาวยิงสไลด์ลิงก์กันแล้วยิงโชว์ไว้ชิมวยอินดี้อะไรนินแบดบ้างชิมกอดสามสัมเปิลเลยตราก็เล่นตราก่อนไหนคนมีลิงก์คนมีซิลองคนมีอากายมีฉางอีโอ้ผมมวยตราก่อนเดียดไมค์ก็รอดไมค์ก็รอดเวลเลอร์เจสกิลชื่อเหมือนแต้มอ่านยังบอกบ้างพักก่อนเราดังชนะจันได้แก่ในอังจันสามมือชิมโซก็โอ้จันเตอร์เบียงฮ่าคิดตราก่อนแบบมวยว่า
chọc nào khuỵt nó xiêm đọc bay vào kia rồi khi ta còn mỗi nhân ta còn phém như thế thấy can ta còn lẽ tiện xôn man về pì lâu ấy nhiều xôn ở đi phe mày bác sĩ ơi sẽ bác sĩ mà khó tiện mà nhưng mà về pì bạn ạ như thế nhưng sẽ chết là về pì thằng ngò vẫn vẫn bác sĩ xôn vẫn lơ như thế là về pì chết man thằng ngò này oh my god thấy pì nó man hai lần về bay khó về pì tiện trời chẳng có gì thêm đo mà ตราคีไปเล่นตราเวสเทิร์นดิเซอร์มวยอาหุบอาหุบดันตัวองค์เจ้าฮาร์เวสเทิร์นดิเซอร์อะไรยังซนยังยังแปดเพย์กอดไม่กอดฉับเชิงมันคนชายยานะแกนี่ไอ้ชีชีเย็บชีชีละฮาร์บาชีชีสีลองยังไอ้ทำชราแทนวันนี้เป็นลิงยับโดดไอ้ทำตัวอ่อนให้มอยลิงมาได้โอเคแกไม่ชีชีไอ้ใบใบมวยเล็ดแกไหมโอเคลิงทุกการตีมวยแต่มันจะไปฮะแต่จำต้องมาไม่ชวนเต็มคิวบายบายโปรบายบายโปรนี่มวยไอ้โอ้ติ๊กต็อกออกปีมาออกปีนี้ยังไอ้หนึ่งเจอทำเลยเป็นมวยอย่างติ๊กอันนี้เราอยู่ยาวมาเนี่ยแฟนมวยแฟนเปียบ้านแฟนเบียบ้านโอ้บาซิลแฟนเปียบ้านมาเดี๋ยวบาซิลมวยเต้บาซิลแฟนเปียบกแข่งเดียร์กับสตรีเวลากับอันส้นกับอันเนี่ยยังเมื่อรองจำด้วยจำไอ้จังเนี่ยโอ้คิมเป็นจอนสันบกปังจอนสันไปลอยถังวิจิงปิดเตะเมาส์เทียมล้านบกยิงบกเดี๋ยวเมื่อเดือนแปะข้อยยมอายหนึ่งเลยเนี่ยตราซาซินแบบมวยจังเลยเราคือเพื่อนจำตัวสารเราคนนี้ถ้าตราซาซินแบบมวยคือคลังเราแล้วนะจะเหมือนแทงบุญจะเมื่อเดี๋ยวได้ยมเลยแทงบุญมองจงนั้นอับซอบไปหลังมาปันนะวันนี้เราคนนี้ได้เล่นตรานั่งกับเพื่อนจงจำตัวสารนี่ว่าได้ใช้เล่นได้ใช้เล่นอายเหมือนกันนะดูใส่โอเคจานเยี่ยมแล้วดับใบเชียมปีซาซาคนใจใบหัวมายังบุกมันเลยมาโลกบานบุกมันเลยบานบุกมันเลยเลยยอมอ่ะโอเคแหวนนึงอยู่อัดบานบุกมันเลยกับบานลิงเลยอังกี้อ่ะลิงอ่ะคอมอ่ะคอมกิดอังกี้อ่ะลิงอ่ะคอมบุกนี่โอเคบานบุกมันเลยแต่มาโดนอ่ะเนี่ยจีจีรอยเพื่อนไอ้ปะตายอยู่โอ้ด่าบานมันโชว์บานไอ้เย่เนาะเขาเรียกด่าบานมันไอ้เย่ผมตรากอนผมมวยเวลเล่นกับบานแบบใบอ่ะรีเฟรชมวยอัดบานได้ตกดอกกูตกดอกกูเยอะอินเทอร์เน็ตอินเทอร์เน็ตยังวิบานบุกกูเชิญเราเนี่ยบริษัทยังอัดจบอินเทอร์เน็ตเต้นดอกกูนะสามไลน์นั่งคืออินเทอร์เน็ตปีเอาแก่ไอ้พลือปีนะคอยลิดดอกนั่งเป็นขอบปีขอบนั่งหาอินเทอร์เน็ตอินเทอร์เน็ตนั่งเราไปยังอินเทอร์เน็ตแค่ไหนเชิญวิบบุกกูเลยนะเลอะมาพายุวิบานอินเทอร์เน็ตบุกอินเทอร์เน็ตบุกบุกกูเชิญยังไงแต่ยังโซเชียลเชิญนั่งไซต์สเปมยังไอ้ไปแต่บ้านยังไอ้ตอนสั้นกะยังแบบนั้นเถอะไปเต้นซานแต่ยังไปยอมเตี้ยเตียงกะไอ้เมาคันเฉยนะบัดนี้ยังซอยเชื่อมติดยังไอ้ปะทอยพะโดยกะอ่ะหลุดออกจากเพจฉันได้เนี่ยลิงเกมอาร์ตี้ลิงเกมโลดอาร์ตี้เลื่อนแต่ดักลิงไว้โอเคเกลินตราชกหลอดเกลินตราเซมันเออบุญโอ้ my god โอเควันวันยังสับหยบเดิมไปจังไม่ใช่วันวันยังวันนั้นโอ้วันบ้านงอปังอาชิมิคเนียโอ้ my god ลูซุนซุนแบบปีไอซุนแบบปีบันแบบปีที่กอบสิเวลเลอร์ย้อมมัดเมาส์ซะเออหลอกเนี่ยลิมบัลเล่ฮัตเมาส์ซะเนี่ยบัลสันบัลเล่แบบปีที่บุกแบบโจวันบันแบบปีที่กอบสิบันบัลเล่แบบปีบันบันแบบปีบีบุกมาแบบโจแบบใบบันบันไอ้โอ้บันบันกบออลเกมนี่มันต้องยังเอาเป็นลิงเลนนี่บริษัทบ้านลิงมาดอกนะเกจ้าเนี่ยมาหยิบดอกไก่ไปยังบ้านลิงแต่ไก่บ้านชอนสตันเกมนี่ประมาณนั้นเนี่ยเมื่อตอนนั้นใช้จานหรืออ่อนเต้แต่ยังเมื่อตอนนี้มันทำต่างเนี่ยคนเอาไว้โซนยังเลยเต้โซนยังยังไปไอเทมทำไมก่อนชับจิงสกิลอาจจะเพิ่งชับจิงสกิลแล้วแค่โซนจิงสกิลได้ไรเราไปกดเชิงคนใจสวยแล้วใครซอสจ่ามวยแกมจีจีรอยเพื่อมาไรบานบานมากเธอเลยจ่าเทียนจีจีมาไรมาเพย์เชียมโอ้ my god ฉันเศร้าซอปีเชียม
แค่เลยอ๋อมันเนี่ยดีไรซอลสมานเนี่ยติเต้วะโยช่างอีมวยคุยช่างอีอ่ะนะบ่อยบ่อยช่างอีวะยังแบบบ่อยได้นะมันแต่แหวนเลยได้ยินคำยังแบบบ่อยจริงเก๋โอเคยังจำรีเฟรชแบบคอยมองแต่ถ้าแบบนี้ยังจบมวยจะซาเต้ยังไม่รีเฟรชมองออนอินเทอร์เน็ตเฮ้โอเคมาจบนี่แชร์เฟียบเยอะพิเศษตะโอเคไหนชวนเต้นภาษาจะเป็นเรื่องหรอในจังยังไม่จะตายกไอทำบกเตลือช่างอีไปช่างอีมาสกิลมาเก็ตชื่อเหมือนเต้นอากายกายอัดเมนทำเต้แหววลองมามาเปรย์โอเคแบบใบแบบฟีอ๋อแกมคือถ้าช่วยยังเหมือนเต้นมาโอเคแบบยังแบบใบบันไดฉันมาโจโอ้เอ้ยแบบยังแบบใบคอปสเตรนเต้นโอ้บอกไอ้บ้านบ้านแบบฟีเถิดแกมชีชีบ้านไรเนี่ยตรัสไม่เถิดโอ้จวบไปนี่ตรัสไม่แปลกนี่เหมือนตรัสไม่ไหนแปลกนี่ตรัสเลี้ยงใหญ่ใหญ่ไม่ใบยังไงซึ่งวันวันยังว่าอุมาอับมาสอบซึ่งยังอับปิดตั้งงอมาลองดิโอเคในบาร์ไอแกมมอชูตกไม่จบในไอชูแบบไปต่อจบแล้วเราจีชีพระจิบเลือดเสกปินมามวยกันเตะท้ายยาโอ้อฮาลีเนี่ยนึงสับพีเนี่ยไอสับไปเนี่ยแกมยังอันหนึ่งหลีกมวยเหล่านี้วันวันมาปื้อสมานมันรีเฟรชรีเฟรชรีเฟรชวันวันเมาดูจัดเออแกมจอบอะไรแกมแกมจับช่างมาบันลิงมือจับกอบสรีบ้านอะลิงมาแกมช่างอีไม่ดีหรอเว้ยแต่เราเคยจวนของช่างอีเดียดอเมนตรานะบอกว่าเด็ดเลยว่ายังเมนซักล้อในแกมแบบเมนซักดอกช่างเออเช่นตาจ๋าโจมือเด็ดวิบันจุบสัตแกมกอบมาเลยเออเอ็มไพร์ก็มาในแกมคือมันกูคือมันกูออกแต่บอลสั้นจิตระไม่มันกูออกบ้างพักเล่นพักแค่ลองในเกมไม่ยังอันจีจีอะไรโอ้เกมนี้ยังอันยังชนะลองเนี่ยมันสั้นยังชนะปีนั้นยังเล่นมวยดำหรอโอเคอ่ะแปะนี่อันจานยอมไหมมันตายก็สองสามเนี่ยนั่งมาลอยเพื่อลอยโอ้จีจีบาตาเล่นลองนี่หมอบแปะยังไงตัวอันเฉยอย่างเนี้ยบาตาเล่นมวยมาปั๊บปั๊บปุ๊บทุ่งซูนแม่ยาอินเลนตรากอนมันมวยอยู่มวยแทงปีเวสเทิร์นดิสเซอร์ปีอยู่มวยนาลายระเบียบปีจังท่ากอบตีเต็มดอนนั่งจังไรวิดเอาอย่างกับเราเต็มจอว่าอย่างไรเต็มดังอีกฝ่ายเดนทั้งไงจังท่าคนออกเต็มพวกการตุสนาวิดเอาทางแบบเราชอบจังทำจุกเคลียร์อยู่วิดเอาแกมาจิกเชนเอาแบบง่ายข่อยเทียดปล่อยอย่าตอนนั้นเชนไงนะเทียดเลยจังจุกเคลียร์วิดเอาขาดนี่บ๊ายบาย